ต้องมั่นใจ นักภาวนาในป่าในดง ต้องมั่นใจตัวเอง มั่นใจหยัง มั่นใจมรรคมีองค์แปดของเจ้าของ มั่นใจว่าตัวเองต้องตายแน่นะ มั่นใจไปแบบนี้เด้ บ่แม่นมั่นใจว่าสิไปเห็นเพิ่นเด้ บ่แม่นมั่นใจว่ามีคนซอยกูแน่นอน บ่แม่นมั่นใจจั่งซั้นเด้ มั่นใจในหนทางที่ตัวเองเดิน ตนเป็นที่พึ่งของตน มั่นใจมรรคแปด มั่นใจว่าความเห็นนี่ถูกต้องแล้ว สัตว์โลกเป็นไปตามกรรม มั่นใจอนิจจังทุกขังอนัตตาแล้ว มั่นใจโสตาย แล้วก็มั่นใจว่าต้องตายนี่แหม แม่นบ่มั่นใจมันก็ตายเด้คนแหม เนี่ย เฮ็ดไป แต่ว่านี่เฮาเว้าเพื่อให้เกิดกำลังใจว่า เวลาตกอับจริงๆ เวลาเกิดเหตุการณ์ที่คับขันที่สุด บ่ว่าจะป่วยถึงใจขาด ตายก็บ่ตาย พวกนี้ ป่วยจนถึงใจขาด หลุดออกจากกายเก่า ก็มี ถ้าคนมันใส่แบบสุดโต ทุ่มสุดโต เต็มที่ เห็นได้นะ นี่เว้าแยกออกมา เพื่อให้เกิดกำลังใจซื่อเด้ นั่นแหละ คือจั่งหลวงปู่มั่นเพิ่นบ่สบาย แต่ว่าพระโสณะสอนบ่ได้ เพราะว่าเพิ่นยังบ่ทันได้ลาออกจากความปรารถนาเดิม หลังจากเพิ่นรักษาอาการป่วยให้กันได้แล้ว เพิ่นก็จั่งพิจารณาระลึกปุพเพสันนิวาสาต่างๆ รู้อดีต รู้ไหลเบิ่งเข้าไปคักๆ เลย มันบ่สุด เลิกนะ ไหลเข้าไปแค่ 500 ชาติ มันก็สลดสังเวชมากพอแล้ว เกิดกับพระพุทธเจ้าองค์นั้นองค์นี้ก็มีฮู้มากพอแล้ว ก็เลยเห็นความสลดสังเวชตัวเอง จั่งถอน เมื่อถอนแล้วก็ยังบ่ทันได้ถอนอย่างอื่นอีก บัดนี้ยังต้องไปหาถอนคนรักอีก ถอนหมู่ จั่งปลดปล่อยกัน เปิดทางให้กันกับหมู่ลูกศิษย์เพิ่นอีกนะ และหลายอย่างที่เฮาบ่เข้าใจในรายละเอียด สำหรับผู้อยู่ในป่าก็มั่นใจโลดเหมือนกัน ยกตัวอย่างหนึ่งคือหลวงปู่จามหลงป่าอยู่ 14 15 มื้อ บ่ได้ฉันข้าวอิหยังเลย น้ำก็บ่ได้กิน หยังบ่ได้ สลบล้มลง แต่ว่าในนิมิตก็มีอยู่ว่า มีผู้หนึ่งลูบ ลูบ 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 ลูบแข้ง ลูบขา ลูบหน้า ลูบตา แล้วก็เป่าที่หัว สุดตีนก็หายป่วยอาการจากโรค แล้วก็นำทางออก ไอ้นี่พูดถึงคนที่เพิ่นทุ่มเท คนที่เพิ่นสุดใจเอาตายเข้า เป็นหรือตายบ่ได้สำคัญ สำคัญให้มันได้ไปรู้ธรรม ไปเห็นธรรมของเพิ่นนั่นแหละ นี่คืออย่างหนึ่ง อันนี้คือตัวอย่างอันหนึ่ง คือหลวงปู่จามนั่นแหละ เขาก็เป่าให้หาย มันเป็นทำท่าเอาซื่อดอก มันก็ถามว่าเจ้าอยู่ไส บ้านเจ้าอยู่ไส อยู่บ้านดึง ก็เข้าใจว่าบ้านดึง บ้านนั้นชื่อว่าบ้านดึง คือบ้านดุงนี่แหละ นั่นแหละ ก็พาไปส่งทางอีก พาไปส่งทาง ชี้ทางให้ นั่นเด้อ ทางเข้าไปหมู่บ้าน ไปหมู่บ้านก็เสือกไปเจอบ้านกรีดอีก บ่มีไผใส่บาตร มีแต่อีนางน้อยนั่นผู้เดียว อีนางน้อยน่ะ 5 ปี 6 ปี ใส่ข้าวปั้นหนึ่ง หิวโซ มันแซ่บคือเก่าล่ะ คนมันหิว ขนาดกรรมตัวนั้นก็ยังบ่ทันได้สุดอีก ไปนั่งฉันข้าวอยู่นอกบ้าน ข้าวเปล่า คนเบิดบ้านบ่ใส่เด้ ใส่แต่คนผู้เดียวนั่นแหละ คนที่มีความเชื่อมโยงกันเองแหละครับ คนนั้น เด็กน้อย 5-6 ปีนี่แหละ ก็ฉันข้าวอิ่มแล้วว่าซั่น หมาแม่ลูกอ่อน นมเหี่ยวแตบแซบ เลี้ยงลูกมาอีก มาฮอดมันมาขอกินติ คนก็เอาบ้านให้เบิ่ง กูเบิดแล้ว กูบ่มีอีกแล้ว มันเบิดแล้ว มันก็บ่ยอมหนี นั่งเฝ้าเฮ็ดน้ำตาไหล เฮ็ดตาละห้อยอยู่หั่น เอาไปมาเด้อ ด้วยความรัก ด้วยความเมตตา จกคอให้ฮาก มันบ่ฮาก จกลงสองเทื่อสามเทื่อ แดกมันลง ให้คอให้มันฮากออกมาเพื่อสิได้ให้อาหารหมา นั่นแหละ ความรัก ความผูกพัน ความอาลัย อย่างต่างๆ ให้เฮากำหนดรู้ สุดท้ายมันกินแล้วมันก็ไปนะ นี่เว้าตัวอย่างให้พวกเฮาเทียบเอาเอง เทียบเอาเอง ทุกอย่างมันเกี่ยวเนื่อง มันแนวใด ให้ทุกคนน้อมเข้ามาสังเกตจิตเจ้าของเอง สังเกตความคิด สังเกตแล้ว จึง อิหยังกะช่างมันเถอะ จงพยายามอยู่กับลมหายใจให้มากที่สุด จงพยายามอยู่กับตัวเองมากที่สุด อยู่ในสติปัฏฐานตัวเอง อย่าหนีออกจากฐานใหญ่คือกาย แล้วก็เน้นน้อยลงมาอีก กายในกายกับลมหายใจ ก็คือเวทนา หมายถึงความรู้สึกในกาย เน้นจุดเด่นเข้ามาอีก คือเวทนาในเวทนาอันเป็นอุเบกขาเวทนา กาย เวทนา จิต จิตรู้ความรู้สึกแห่งตน จิตรู้ว่าความรู้สึกนี้ ความคิดนี้บ่ออกจากกาย เน้นมันอยู่แค่นี้แหละ บ่ต้องเฮ็ดหยังอีกนะ ให้มั่นใจตัวเองแบบนั้น เว้าแสดงเพื่อให้กำลังใจผู้อยู่ป่าซื่อๆ ดอก อันหนึ่งนะ ว่าเฮาก็เคยเป็นอยู่แล้ว แล้วก็เป็นหลายแบบนะ แต่ว่าเว้าของหลวงปู่ใหญ่เพิ่น เอาละ พอ